17。 嘴。厥嘴當大，使得一口食半碗飯。佢食墨斗魚，食到嘴烏烏。 18。 牙齒。牙齒疾，愛去分先生看。烏鴉正生牙齒。 19。 面。朝晨䟘起來，愛洗嘴洗面。 20。 肩頭。試著肩頭硬硬个樣。 21。 手。阿爸牽核吾个手。 22。手指。老弟个手指分蚊夾著，疾去緊噭。23。 肚屎。食著無淨俐个東西，肚屎疾緊走便所。 24。 腳。洗身該下，腳愛洗淨。 25。 身體。阿姆企忒久，身體堵毋著。 26。 骨頭。佢跌倒，骨頭斷撇。 27。 人。厥屋下有五個人。 28。聲。厥聲當軟，聽著心情實已好。